미니월드 친구들 안녕! 오늘은 다양한 동물 친구들을 데려왔어요 첫 번째 동물, 호랑이에요 줄무늬가 멋진 얼룩말 하얀색 바탕에 검은색 줄무늬 무섭게 생겼지만 순한 동물이래요 고릴라 세상에서 가장 큰 새, 타조예요 사막에서 사는 낙타예요 등에 하나의 봉이 있네요 단봉낙타 코가 기다란 코끼리 귀도 엄청 커요 뿔도 엄청 멋지죠 머리에 난 뿔이 웅장하네요 아시아 불쏘 뱀잡이 수리 입이 엄청 커요 하마 말레이맥 육지 거북 히말라야 사냥 덤블멧돼지 깡총 깡총깡총 캥거루예요 엄마 뱃속에 아기가 들어가 있네요 우아한 백조 아기 백조들이 엄마 등에 타고 있어요 큰부리새 큰부리새 걷고 있는 저새 헬리컨이에요 물고기를 잡았나 봐요 천상갑 검은색 흑표범 달리기가 엄청 빨라요 킹치타 무시무시한 악어 정글의 왕이에요 사자 아프리카 표범 모기긴 끼린 하얀색 백사자 가슴에 반달 모양이 있어요 반달 가슴공 코에 멋진 뿔이 있네요 콧불 속 으악 징그러워요 뱀 엘리게이터 망아지 코모도 도마뱀 미어캣 하이에나 화식조 멧돼지 나무늘보예요 느릿느릿 카멜레온 코알라 그레이소 뾰족뾰족 조심하세요 호저 개미를 먹어요 개미핥기 꼬리가 독특해요 알락꼬리 여원숭이 장난꾸러기 오랑우탄 콩아 박치기를 조심하세요 바바리양 사양소 사양소 펄이 정말 멋지네요 하얀색 표범 설표예요 날개가 없어요 키위 멀적불이 황새 비가 크네요 사막여우 사막여우 다이아나 원숭이 멋진 날개를 뽐내요 공작새 수달 수달 스프링복 스프링복 티베트 영양 텍사스 김뿔소 뿔이 엄청 기네요 칠면조 자이언트 자이언트 일런드 영양 마지막 동물은 침팬치예요 그럼 다음에 더 많은 동물들로 찾아올게요 안녕 안녕